많이 무럭무럭 받고 자라는 가수 마이진입니다. 반갑습니다. 사실 이 평일 시간에요, 이 늦은 시간까지 이 자리를 객석을 채우기가 굉장히 힘들다는 건 알고 있지만, 오늘 여러분들 정말 일 안 하시고 이렇게 가수분들을 위해서 끝까지 함께 해주셔서 다시 한번 진심으로 감사의 말씀을 전합니다. 감사드립니다. 오늘 나온 가수 중에 누굴 제일 기다리셨어요? 네, 저는 이 말만 들으면 됩니다. 네, 정읍이라는 이 곳이 사실 정말 유명한 게 너무 많잖아요. 네, 저는 너무 아쉬운 게 그 정읍을 낮에는 잘 못 오는 것 같아요. 그래서 이 경치를 많이 못 보는데, 대신에 굳이 안 봐도 될까 이 생각을 드는 게, 여러분들의 얼굴을 보니까요, 지금 얼굴이 더우셔서 붉긋붉긋하신 분들, 희끗희끗하신 분들, 얼굴이 많이 타셔서 꺼무잡잡하신 분들, 그냥 여기가 가을이다. 이제는 여기 계신 여러분들 보니까 그냥 가을이다라는 게 느껴질 정도로 제 마음이 오늘 울긋불긋 막 한 것 같습니다. 그러니까 제가 무대에서 오늘 얘가 이것도 한번 해봤다가 저것도 한번 해볼 테니까요, 그냥 여러분들은 오로지 즐겨만 주시면 됩니다. 뭐만 하시면 된다고요? 맞습니다. 다른 거 없습니다. 그냥 내가 만약에 흥이 나서 춤추고 싶다 그러면 일어나서 춤추세요. 제가 카메라 다 치워드릴게요. 그리고 나서 전 뒤지게 혼나겠죠. 아니 왜 너 때문에 카메라 하나도 안 보인다고. 그래도 여러분 즐기셔야 모든 그 그림이 너무나 잘 나오니까요, 여러분 함께 끝까지 즐겨주시면 좋을 것 같습니다. 자, 그러면 이어서 제가 노래를 또 하나 전해드릴 텐데, 혹시 우리 벌써 나왔니? 그래. 제가 이번에 전해드릴 곡은요, 우리 월남에서 돌아온 김상사 아세요? 아세요? 네, 이번에는 어떤 춤으로 여러분들께 재미를 선사해 드릴지 여러분 기대해 주셔도 좋습니다. 월남에서 돌아온 김상사 보내드리겠습니다.
네. 제가 박수 받을 테니까 물 편안하게 드세요. 다시 한번 우리 마이진 씨한테 큰 박수 부탁드리겠습니다. 와. 마이진 씨, 지금 우리 시청자분들과 함께 해주신 시민분들 그리고 또 팬클럽 여러분들께 좀 한 말씀 부탁드릴까요? 여러분들 조금 더 쉬세요. 조금만 더 쉬세요. 조금만 더 쉬시고 자, 월남에서 돌아 노래를 한번 합시다. 마이진 씨 계속 해야 되니까 시작. 월남에서 돌아온 힘 더 쉬세요. 힘 더 쉬세요. 움직이지 말고 돌아왔어. 지금 네네. 우리 팬클럽 여러분들도 아침부터 계속해서 우리 마이진 씨를 기다렸고 우리 시청자분들과 시청자 여러분들 그리고 시민분들도 함께하고 계십니다. 인사 좀 부탁드릴까요? 네, 여러분 다시 한번 인사드리겠습니다. 여러분들의 사랑을 정말 많이 받고 이렇게 열심히 다니고 있는 마이진입니다. 반갑습니다. 요즘 어떠세요? 많이 바쁘시죠? 네, 진짜 제가 항상 인사를 드리면서 드리는 말씀이 네. 여러분들 덕분에 무럭무럭 자라나고 있다. 여러분들 덕분에 제가 정말 많이 다니고 있다. 이런 말씀을 드릴 정도로 너무나 저에게는 지금 과분하고 솔직히 아직도 꿈 같은 생각을 정말 저는 진심으로 하고 있어요. 네. 그렇습니다. 매년 매일 볼 때마다 TV 브라운관이나 행사장에서 보면은 우리 마이진 씨에 대한 에너지가 어마무시합니다. 그죠? 그 에너지의 원동력은 뭐라고 생각을 하세요, 스스로? 사실 제가 아마 지금 경연 프로그램 나온 사람 중에 무명이 제일 길다면 제일 길다는 사람 4-5분 안에 제가 꼽혀요. 그렇기 때문에 그 무명 동안 저는 정말 서러움도 많이 받아봤고 했었을 거잖아요. 그래서 지금은 너무 잘 돼서 지금도 자 누구 기다리셨어요? 그러면 이제 마이진이라고 외쳐주실 만큼 저를 많이 알아봐 주시는 우리 팬 여러분들 덕분에 그 에너지를 쏟을 수밖에 없어요. 저는 무대에서. 네. 그래서 아마 그게 정말 여러분들이 주시는 관심, 사랑 덕분인 것 같습니다. 참 우연인지 필연인지 뭐 네네네. 여러분들은 모르겠습니다만 제가 바로 지척에서 마이진 씨 뵙고 있잖아요. 마이진 씨가 좀 눈물을 흘리려고 그래. 얼마나 심성까지 착해, 그쵸? 근데 신기한 게 지금 마이진 씨의 말씀을 듣자 하니 지금 우리 농업도 많이 힘들어요. 마이진 씨가 힘든 세월을 겪어왔다가 지금 아주 멋있는 대한민국 1등의 가수가 되어 있는데 지금 우리 농업인들한테도 좀 힘내시라고 마이진 씨가 직접 한번 메시지 전해주시면 정말 힘날 것 같아. 그죠? 박수 한 번만 쳐주고 한번 응원의 메시지 한번 들어볼까요? 사실 제가 감히 어떤 말씀으로 힘이 드릴지는 모르겠습니다. 워낙 또 가수라는 직업과 농업인이라는 직업이 너무나 다르고 그리고 감히 정말 상상할 수 없는 일들을 너무나 훌륭하게 하고 계시기 때문에 제가 드릴 수 있는 말은 고작 이 한마디예요. 제가 요즘 드리는 말씀이 여러분들 지치지 마세요. 네, 지치지 않으시면 진짜 긍정적인 에너지가 조금이라도 더 나올 수 있을 것 같다는 생각이 들어서 저는 제가 버텨온 그 하나의 저만의 마음을 새긴 게 지치지 말자, 버티자. 사실은 저는 이랬거든요. 그래서 우리 농업을 정말 사랑하시는 우리 농업인 분들이 건강하시면서 또 다치지 않으시면서 지치지 않으셨으면 좋겠습니다. 여러분 지치지 마세요. 자, 지치지 말자라는 말로 또 함께 독려를 해주셨습니다. 자, 마지막으로 네. 앞으로의 활동 계획 여쭤보겠습니다. 네, 여러분들께서 사랑만 해주시고 관심만 가져주신다면 저는 열심히 여러분들 앞에서 그리고 무대에서 제롱을 열심히 떨도록 하겠습니다. 여러분 많이 많이 사랑해 주십시오. 계속해서 마이진 씨의 무대 이어가겠습니다. 네, 제가 이번에 들려드릴 곡은요 조금 제 노래 중에 잔잔한 곡이 있습니다. 행복은 비울수록이라는 곡인데요 가사가 너무나 예쁩니다. 그 가사에 조금만 더 신경 써서 들어주시면 좋을 것 같습니다. 고맙습니다.
잠깐만, 또 조용한 거 해드릴까요? 신나는 거 해드릴까요? 신나는 걸 좋아하시는 분들은 몸 안에 화가 많으신 분들. 그래야 뭔가 신나서 막 내가 즐겨야 이 스트레스를 풀 수 있는 거. 그리고 조용한 곡을 좋아하시는 분들은 이런 말씀 드려도 되겠지만 부부 사이가 별로 좋지 않으신 분들, 우울하신 분들, 그러신 분들이라고 들었는데 맞아요? 저는 사실 결혼을 안 해서 모르지만요. 그런 말씀을 많이 해주시는데 여기 계신 분들은 보니까 다 부부분들이 좀 많이 오신 것 같아요. 굉장히 사이가 좋으신 것 같습니다. 앞으로 100년회로 꼭 하시길 바라겠고요. 이혼하지 마시고 재혼하지 마시고 네, 행복한 가정 이루시길 바라겠습니다. 자, 혹시 그러면요, 제가 이제 현역강이나 뭐 한일톱텐쇼라는 프로그램에 여러분들께 많이 인사를 드렸었는데 혹시 많이 지나면 나 진짜 이 노래는 한번 듣고 싶다 하시는 곡 혹시 있어요? 몽당연필, 옹이, 몽당연필, 그리고 옹이, 그 다음에 또 빈손. 그쵸, 보통 제가 빈손을 많이 불러드리는데 호탕하게 문 없이 웃다가 으라차차 세월을 넘기며 구름처럼 흘러들가게나. 그리고 또 제 노래 중에 몽당연필, 서툰 인생 삐뚤빼뚤 쓰고 채우고 내 모습이 줄어드는 줄도 모르고 달아지고 부러지고 반토막 나는 몽당연필 같은 내 인생. 그리고 정말 여러분들이 좋아해 주셨던 곡이 옹이라는 곡이잖아요. 네, 옹이 또 한번 불러드리겠습니다. 얼마나 달려가야 이 사랑 내려놓을까. 어디쯤 달려가야 그리움 놓을까. 감사합니다. 진짜 빈손이란 곡으로 사랑을 많이 받고 옹이라는 곡으로 우리 어머님들의 눈물을 또 많이 흘리게 했던, 그리고 그 곡으로 많이 맞았습니다. 제가 저 만나실 때마다 계속 때리시더라고요. 옹이 많이 듣고 내가 많이 울었어 이러면서 때리시고 안아주시고. 네, 그래서 저는 진짜 많은 사랑을 받고 있구나 또 그런 생각을 해보면서 이번에는 진짜 여러분들이 원하시는 신나는 곡으로 준비를 해봤습니다. 아무래도 행사면 무조건 신나야죠. 그래서 이번에는 제가 준비한 곡은 찐이야라는 곡을 준비하고요. 여러분들께서 박수와 앵콜을 또 원하시면 마지막 곡 더 들려드리고 내려가도록 하겠습니다. 자, 이어서 찐이야 가겠습니다. 여러분 같이 즐겨주세요.
여자가 나타난다. 지금 소리 질러. 칭칭칭칭칭이야. 어떤 칭이야. 진하게 사랑할 거야. 진하게 여러분들 리콜을 외쳐주시면 사실상 앵콜은 다시 한 곡 더인데 리콜은 다시 처음부터 해야 되잖아요. 그럼 다시 사랑의 리콜부터 다시 좀 내 곡 다시 할까요? 감사합니다. 어떻게 여러분 즐거우세요? 네, 목소리가 작은데 즐거우세요? 즐거우시는 분들 치고 아무도 서서 춤을 안 추시는데? 자, 그럼 이번에 제가 메들리 할 때 여러분 같이 즐겨주실 거예요? 아니 근데 여기 앉아서 여러분들이 저를 이렇게 바라봐 주시는데 정말 어머니 같은 마음으로 되게 아이고 우리 똥강아지 잘한다 이런 느낌으로 노래를 그렇게 봐주시니까 제가 요즘 약간 노래하면서 약간 울컥울컥할 것 같은 거예요. 그래서 이번에는 더 신나게 제가 해드릴 테니까 여러분 마지막까지 즐거운 시간 보내셨으면 좋겠습니다. 자, 마지막으로 메들리 보내드리고요. 그리고 또 제 무대에서 저를 환하게 항상 비춰준 우리 앵라드 댄서 팀과 함께 하도록 하겠습니다. 여러분 큰 박수 부탁드립니다.
숨을 쉬고도 이 세상에 너와 나 어른처럼 멋지게 살아보자